안녕하세요. 제가 두세 번 정도 잔디 관리를 어떻게 저는 하고 있는지에 대한 영상을 올려드렸던 게 있었는데, 오늘은 여러 가지 잔디 관리하는 내용 중에 통기성과 관련된 부분을 좀 말씀을 좀 드려볼까 해요. 저희가 이제 나무 같은 경우에 이제 전정 작업 가지치기라는 걸 하잖아요. 그 하는 이유가 나무의 모양을 잡아주는 부분도 있지만은 가지치기를 통해서 서로 얽힌 부분에 대한 거를 잘라주고, 또 이제 낙엽 같은 게 떨어져가지고 나무 사이에 걸려가지고 그게 썩어가지고 나무에 영향을 주는 거를 해소시켜 주는 거. 결국은 그 통기성을 좋게 해줘가지고 나무의 생장을 도움을 주는 부분인데, 잔디도 그 부분이 동일하게 해당이 된다고 저는 생각을 합니다. 뭐 다른 영상이나 다른 거 검색을 해보셔도 충분히 그 내용에 대해서 공감을 하실 것 같아요. 그래서 잔디의 통기성을 확보해주고 만들어주는 것도 상당히 중요한 일입니다. 그럼 잔디의 통기성에 대한 부분을 어떻게 해주는 게 좋을까요? 잔디의 통기성에 가장 큰 영향을 주는 것 중에 하나가 바로 이 잔디를 깎고 나면 남게 나오게 되는 이제 대치라는 부분이거든요. 이 대치라는 부분이 결국은 쌓이고 쌓이고 모여가지고 소위 북대기라는 게 되게 되는데, 이제 북대기가 적당하게 있으면 그 북대기도 유기성 어떤 그 비료가 돼서 잔디 생장에 뭐 거름 형태로 도움이 되겠지만, 너무 많아지게 되면, 북대기가 너무 많아지게 되면 결국 통기성을 해치게 되고 잔디 뿌리라든가 성장이라든가 또 심할 경우에는 잔디가 썩게 되는 그런 상황까지 오게 되어 있습니다. 그래서 잔디 북대기는 뭐좀 바지런히 움직인다고 하면 1년에 한 두번 정도, 봄 가을 정도에 북대기를 긁어서 좀 치워주는 그런 활동을 하는 게 되게 중요하다고 저는 생각을 합니다. 그래서 오늘 저는 이제 끌개라는 농기계를 가지고 살살 북대기를 그거 모아가지고 버려줬고요. 또 그렇게 끌개로 긁다 보면은 이제 잔디 뿌리 같은 게 이렇게 올라와서 딱 끊어지게 돼 있어요. 중간중간 끊어지면은 오래된 뿌리에서 또 새로운 어떤 뿌리가 나옴을 해가지고 잔디 생장에 또 도움도 됩니다. 그것만으로 끝내는 게 아니라, 오늘은 복토 작업도 같이 해줬어요. 복토는 흔히 그 원회용 상토, 제가 50kg짜리 하나 하고, 그 다음에 이제 세척 마사토, 밀입 제일 작은 거, 그 다음에 이제 펄라이트를 한 섞어가지고, 제가 한 25평 정도 되는데, 이제 제가 올해 쭉 봐오면서 잔디가 유독하게 잘안 자라는 부분, 거기엔 조금 더 많이 복토를 해줬고요. 그렇지 않은 부분은 좀 전체적으로 골고루 줬습니다. 비료를 주는 것도 좋지만, 이 마당이란 데 자체가 계속 이제 물 주고 비우고 하다 보면 땅이 굳어지고 딱딱해지는 그런 상태가 생기거든요. 결국 그거를 해소하기 위해서는 복토가 가장 중요하고, 특히 배수가 안 되는 그런 지역은 땅에 특히 그 마사토 내지는 모래로 배수를 도울 수 있도록 그 복토 작업해 준게 굉장히 중요합니다. 그래서 오늘 복토를 해준 다음에 그냥 두는 것도 좋지만 어차피 물 한번 줘야 돼서 또 호수로 물을 주니까 그 복토했던 흙 자체가 자연스럽게 잔디 밑에도 들어가서 정리도 되는 것 같습니다. 오늘 잔디 관리의 여러 가지 방법, 그 다음에 관리 어떤 요령이 있겠지만 가장 중요한 통기성에 대해서 북대기를 제거하면서 자연스럽게 또 이제 복토까지 하는 거를 좀 해봤습니다. 예전에는 북대기를 없애려고 겨울철 되면은 누렇게 되면 다 불을 질렀었잖아요. 그것도 병충해를 예방한다는 목적도 있지만 결국은 적당한 북대기의 양을 조절함으로 통해서 통기성을 또 확보해 주는 그런 좋은 효과가 있는 방법이라고 생각합니다. 하지만 지금은 불을 마음대로 이렇게 낼 수가 없어요. 결국은 봄 가을 정도의 북대기 자체를 한 번씩 제거해서 통기성을 확보해 주는 게 잔디 관리하는데 굉장히 중요한 방법이고 또 노하우 중에 하나입니다. 여러분들도 나름의 잔디 관리하는 방법이 있으실 텐데요. 통기성에 대한 부분은 늘 항상 고민을 해보시고, 또 거기에 겸해서 배수가 잘 되고 있는지, 물이 고여서 또 내지는 그늘이, 특히 그늘진 지역에 뭐 잔디 이끼가 끼어가지고 잔디 생장에 방해 요소는 없는지 한번 보시는 것도 좋겠다는 생각이 듭니다. 고맙습니다. Where you been? Running from things that you know. Just trying to find where to live. But it's not bringing you home. As if hope was a pill or a bottle or a phone that could hold me, heal all my
my sorrow, but still nothing upholds me and frees my tomorrow like you. Ooh. With you I see the morning always comes. With you I hear the story told by love. You never leave a diamond in the rough. There's better seasons rising like the sun, 'cause morning always comes. I'm fine in the backseat. Feels like my life's moving past me, and I get so caught up in things I'll forget 10 days from last week. There's too much blessing every day for me to leave on the shelf. Just lift your head, 'cause there's no reason you should be by yourself.